มาฮอดแล้วเพื่อนๆ เอ้ย มาฮอดแล้ว อากาศ นี่คลองประปา คลองประปา น้ำใสๆ เด้เพื่อนๆ น้ำใส นี่เด็กน้อย มันลูก เด็กน้อยมาฮอดแล้ว มาก่อน ฟังทางพุ้น คนอยู่ทางพุ้นหลายพุ้น ทางไอ้รถแล่น คนมานั่งเลิกงานมานั่งเล่นเอาอากาศกัน เอาตำบักหุ่ง เอาหยังของมานั่งกิน พักผ่อนคลายสมองกัน นี่ อากาศมันดีเพื่อน มีน้ำมันโล่ง ลูกเขาก็มักมากัน ยายหัวแต่มานำเขาสองสามเทื่อน่ะ อยู่บ้านลางเทื่อก็เซ็ง เฮ็ดแต่เวียกหลายก็ได้ เอามันไว้อะเวียกบัดนี้ ว้าย ขี่รถมาส่ำนี้ก็หิวน้ำ เบิ่งตะเว็นพี่น้อง ใกล้สิไอ้นั่นแล้ว ใกล้สิลงปลายไม้แล้ว ใกล้จะค่ำแล้ว แป๊บๆ มื้อหนึ่งแป๊บเดียว แป๊บเดียวเลยเพื่อนๆ เอ้ย ชีวิตคนเฮาเนาะ วนเวียน แป๊บเดียวก็ค่ำ แป๊บเดียวก็มืด เพราะฉะนั้น อย่าไปจริงจังชีวิตกับชีวิตมากมาย โอ้ ปลา โอ้ พี่ตา มันบ้านอยู่ทางพี้น่ะ เพีย มาสิทางพี้ ปลาเป็นตัวใหญ่นี่ กันเอ้ย ระวังนะครับ ระวัง ระวังนะครับ โอ้ย อากาศดีเด้ มีแฮงเลย เออ ลอยให้ลอย ลอย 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 ลอยล่อง ลอยล่องไปกับสายน้ำ ปล่อยให้ชีวิตลอยล่องไปกับสายน้ำ จะได้ไม่เครียดจ้า ยายอยู่ตรงนี้ เดี๋ยวยายไปหา ยายถ่ายคลิปแป๊บหนึ่ง เออ เขาเหวี่ยงเบ็ด ลูกๆ มาเหวี่ยงเบ็ดกันนำ อ๋อ เด่นๆ ไป แต่ว่ามันบ่ค่อยกินเบ็ดดอก มันลึงเบ็ดเหรอ ปลามันลึงเบ็ด มันบ่ค่อยกินละ น้ำมันเลิกนำ น้ำเลิก เหวี่ยงไป เอาอันนั่นเล่นๆ ไป ซ้ำค่ำซื่อๆ ว่าปลามีแต่ตัวเล็กน้อยนี่ หมู่บ้านโดดปานเด็กน้อยโดดน้ำตามๆ เนี่ย เอ้ย ขอบคุณหลายๆ เด้อเพื่อนๆ เด้อ ที่เข้ามาเบิ่งคลิป มาเบิ่ง มาเอาอากาศสดชื่นนำกันเด้อ เอาบรรยากาศมาฝาก อันใดล่ะ อันใดล่ะ ปลาบ่ ปลา โอ้ย หลานข้อยได้ปลาแล้วบาดพี่น้อง เออ ก็คือหมานแต่ว่า ปลาอิหยัง โอ้ มันลากเข้าฝั่ง หลุดซ้ำ หลุด หลุด โอ้ ขอบคุณหลายๆ เพื่อนๆ เด้อ ขอบคุณเข้ามาเบิ่งคลิป